그래야 너네가 하루 종일 자나. 아 귀여워. 엄마 보리만 좋아해. 엄마 보리만 좋아해. 아니야, 엄마 윤희 좋아해. 엄마 탄산수. 탄탄투. 응. 응. 어머 눈 뜨자마자 와. 탄산수. 공주님이야. 보통 저런 거 잘 안 주는데. 맞아. 예. 더워. 어머나. 에? 겨울인데. 그 네. 이불 덮고 지금. 괜찮아? 좀 줄일까? 어? 아니야. 아니 겨울에 선풍이 틀어요? 네. 어머. 열이 나. 아니 지금은 카메라 때문에 이불을 덮어서 그렇다 치는데 안 그럴 때도 더워요. 예. 보일러 켠 상태에서면 이불 아. 그냥. 예, 선풍기 틀어야 되고. 어머. 우와, 뭐 어린아이가 여기 우화가 차 있는 것도 아니고 막 열이 막 나나 봐요. 아니 갱년기도 아닌데. 그러니까. 신기한 모습이다. 365일 다 선풍기. 어머. 핸드폰. 핸드폰까지 달라고. 와. 먹을 거 없어? 응. 이제 빨리 엄마 기침 안 한다. 참아 참아. 어머, 기침을 기침 참으래. 나 엄마 기침 참으래. 참아. 밖에서 할게. 참아. 어머 어머. 참았어. 응. 여기 밖에서 하면 되잖아, 방에서 안 하고. 웃는 모습 처음 봅니다, 지금. 네. 어머님이 다 맞춰주시긴 한다. 그렇죠. 안 건드 심기를 안 건드리려고. 어, 나가자. 어떡해. 가자. 핸드폰 좀 뺏어야겠어, 어머니. 응? 배고팠지, 윤희? 어머 누워서 먹어. 어머머. 아니, 근데 이러면 체하는데 안 돼, 안 돼. 일단 허기 줘요. 앉아서 먹어 이런 말씀을 안 하시. 앉아서 먹어야 될 것 같은데? 아니, 그럼 안 먹어 하면서 나 치워버려. 다 보여줘야지. 안 먹어 나 안 먹어. 알았다, 미안. 엄마 나 안 먹어. 아니야, 윤희 먹어. 야, 조금 그런 얘기 하나 했다고. 그 얘기했다고 안 먹는데. 안 먹어 나 안 먹어. 알았다, 미안. 짜파게티 해줄까? 짜장면? 아빠 때문이야 그치? 응, 그래. 어머나. 윤희야. 또 맞춰서 어머니 다 해줘. 어머. 아니, 아유. 저 면을 누워서 먹으면 안 되지. 어머. 어리야. 못 먹겠어. 어머, 못 먹겠어? 아이고 허리 항아됐다고 밥 안 먹어요? 못 먹겠어? 엄마 응? 안 먹겠어. 아. 근데 전반적으로 굉장히 좀 허용적이세요. 왜 그렇게까지 다 허용해 주세요? 안 하고 싶다고 거부를 하고 싶으면 소리 지르고 난리가 나고 뭐가 집어 던져지든가 일단 뭐가 난장판이 돼야 되니까 그 과정까지 가는 게 너무 싫어서 그냥 하고 맞춰주지. 마는 거야.